సర్దార్ వల్లభాయ్ పటేల్ 150వ జయంతి సందర్భంగా రాచకొండ పోలీసుల ఆధ్వర్యంలో ఉప్పల్లో రాష్ట్రీయ ఏక్తా దివస్ రన్ ఫర్ యూనిటీ కార్యక్రమం ఘనంగా నిర్వహించారు. ఈ కార్యక్రమానికి ముఖ్య అతిథులుగా సినీ గేయ రచయిత అనంత శ్రీరామ్, ఎవరెస్ట్ అధిరోహించిన అన్వితారెడ్డి, అథ్లెటిక్ కల్పన, రాచకొండ పోలీస్ కమిషనర్ సుధీర్ బాబు, డీసీపీ పద్మజ హాజరయ్యారు. వీరు జెండా ఊపి రన్ను ప్రారంభించారు. ఉప్పల్ ఎక్స్ రోడ్ నుండి ఉప్పల్ క్రికెట్ స్టేడియం వరకు కొనసాగిన ఈ రన్లో పెద్ద సంఖ్యలో యువత, పోలీస్ సిబ్బంది పాల్గొన్నారు. ఈ సందర్భంగా అధికారులు మాట్లాడుతూ భారతదేశంలోని పౌరులంతా ఏకతాటిపై ఉన్నారని తెలియజేయడానికి ఈ రన్ ఫర్ యూనిటీ నిర్వహిస్తున్నామని తెలిపారు. Slow.